กลับมา กลับมาเว้าคือเก่า กลับมาทำตามหน้าที่เหมือนเดิม ไปอยู่พุ้นก็ไปพักภาวนา หรือว่าไปเบิ่งตนเองมันชัดขึ้น โดยที่บ่มีความกังวล อยู่นี่ก็เวลาเทศน์ก็มีความกังวล เพราะว่าความเฮาบ่เคยชิน บ่เคยทำ ก็ไปพักกายพักใจ อันนี้เรื่องการภาวนาก็ง่ายขึ้น เพราะว่าเฮาบ่ได้มีความกังวล เพราะว่าเฮายังสับสน แล้วก็ยังเป็นผู้มีกิเลสอยู่เหมือนกัน มันก็เลยต้องหาโอกาสหาเวลา หาโอกาสหาเวลาพักบ้าง เพราะว่าตัวฐานของสมาธิของการภาวนา ก็พอมี พอเข้าใจในการภาวนา เพียงแต่ว่ามันเห็นบ่ชัด เห็นบ่ชัด เห็นกิเลสบ่ชัด ก็ไปเฮ็ดให้มันเห็นตัวเองมากขึ้น ไปเบิ่งตนเอง ไปเบิ่งตนเองเห็นมากขึ้น เพราะว่าไปอยู่หั่น อาจารย์นนท์เพิ่นก็ได้ให้ความสะดวกในการภาวนาเต็มที่ เพราะว่าเห็นว่าไปพักภาวนา เพิ่นก็ให้ภาวนาให้เต็มที่เลย เพิ่นว่าเพียรเอาเลยเต็มที่ เพราะว่าโดนๆเทื่อสิได้มีโอกาสได้ออกไปภาวนา เพราะว่าหลวงพ่อเพิ่นก็ให้โอกาสไป เพราะว่าตอนแรกก็บ่ได้คิดว่าสิไปหรือบ่ไป ลองไปขอเพิ่นเบิ่งก่อน ก็แล้วแต่เพิ่นสิว่าให้ไปหรือบ่ให้ไป เห็นสมควร แล้วแต่ครูบาอาจารย์ พ่อแม่ครูอาจารย์เพิ่นเห็นสมควรให้ไป ไปก็เป็นการดี ให้เบิ่งจิตเบิ่งใจเจ้าของมากขึ้น เพราะว่าการภาวนาบ่ได้ขึ้นอยู่กับว่าสมาธิ บ่ได้ขึ้นอยู่กับว่าสมาธิจำเป็นต้องมีสมาธิขั้นนั้นขั้นนี้ บ่จำเป็น แต่ว่าก็จำเป็นในขั้นพื้นฐานเหมือนกัน แต่ว่าในขั้นเบื้องต้นก็ต้องอาศัยสมาธิความสงบเป็นทางเดิน เพื่อว่าเฮาจะให้เห็นจิตเห็นใจของเฮาว่ามีความโกรธ ความโลภ ความหลงบ่ สิ่งเหล่านี้ ถ้าจะเว้าก็เป็นเหมือนก้อนทองคำสามก้อน เฮากล้าสละบ่ เพราะว่าส่วนมากคนเฮานี่สิยึดตัวนี้ไว้ ความโลภ ความโกรธ ความหลง สิ่งเหล่านี้เป็นเหมือนของมีค่าของเฮา เฮาบ่กล้าสละ เฮาบ่กล้าทิ้ง มันเป็นเหมือนอารมณ์ที่เข้ามาปะปนในจิตในใจของเฮา ก็เลยเกิดเป็นความโลภ ความโกรธ ความหลงขึ้นมา เพราะมันเกิดขึ้นมาโดยความบ่รู้ ก็ยึดถือเอาว่าเป็น ไปโทษสิ่งเหล่าอื่น ไปโทษสิ่งภายนอก ไปโทษคน สัตว์ ดินฟ้าอากาศ ก็เลยเกิดเป็นความทุกข์ขึ้นมา ไปยึดไว้ เหมือนสิ่งเหล่านี้เป็นเหมือนทองคำ หรือว่าเป็นของมีค่าของแต่ละบุคคล เฮาสิยึดไว้โดยบ่กล้าสละออก ถ้าเมื่อใดเฮากล้าสละออก ค่อยสละออกทีละน้อย เฮาก็สิเห็นอารมณ์สิ่งเหล่านั้นมันเหลือน้อยลง ความสำคัญของสิ่งของต่างๆ ก็สิเหลือน้อยลง โดยที่บ่มีความยึด หรือว่าเวลามันเสียไป ได้มาแล้วเสียไป เข้าใจ นี่เป็นความเป็นธรรมชาติของมัน เฮาก็สิเข้าใจ ความทุกข์เฮาก็สิน้อยลงไปตามลำดับ เหมือนกับการให้ทานจั่งซี้ คือการเสียสละ การสละ เพื่อว่าให้เห็น ให้เกิด ให้โดยความเมตตา ให้โดยความเมตตาสงสาร หรือว่าให้โดยการเสียสละ เสียสละสิ่งของที่เฮามี มีพออยู่พอกินแล้ว หรือว่ามีน้อยก็ให้น้อย เสียสละน้อย ตามกำลังของเฮา อันนี้ก็คือเหมือนกัน กิเลสตัณหาของเฮา ก็ค่อยเฮ็ด ค่อยเบิ่งไป ค่อยเบิ่งไป เฮ็ดไปตามกำลัง เฮ็ดไปตามกำลัง บ่แม่นเร่งเอาความเพียร เร่งเอาแบบเหมือนที่เฮาได้ยินได้ฟังมาจากเหมือนครูบาอาจารย์ พ่อแม่ครูบาอาจารย์ที่เพิ่นประพฤติปฏิบัติมา คือขั้นยอด แต่ว่าเบื้องต้นก็เฮ็ดไปตามกำลังสะสม หรือว่าพยายามเบิ่งจิตของเฮา จิตใจของเฮานี่ที่มันคิดไปเรื่องอกุศล เฮาก็พยายามตัดถิ่มเข้ามาที่ลมหายใจ เข้ามาที่อุณาโลม เป็นเครื่องอยู่ เป็นเครื่องตัดกระแส บ่ให้มันไปปรุงแต่งต่อ ในเมื่อใดที่มันปรุงแต่งต่อในเรื่องที่เป็นอกุศล ความทุกข์ย่อมเกิดขึ้นแก่เฮา ทุกข์เกิดขึ้นแก่เฮาอยู่แล้ว เกิดขึ้นแก่เฮา เพราะว่าความคิดปรุงแต่ง ความคิดปรุงแต่งไป ว่าถูกว่าผิด ว่าดีว่าชั่ว อันคือเฮ็ดให้เฮาทุกข์ เป็นเหตุแห่งทุกข์ของเฮา เหตุที่บ่ทุกข์ก็คือกลับเข้ามาที่ลมหายใจ สิ่งใดเป็นอกุศลก็ถิ่มไป ในเบื้องต้น พยายามนึกถึงแต่บุญกุศล ในสิ่งที่มันเป็นคุณงามความดี สิ่งใดที่มันเป็นความดีก็นึกถึงไว้ จิตใจเฮาสิเบิกบาน เวลานึกถึงการที่เฮาได้ทำความดี จิตใจเฮาสิเบิกบาน บ่เศร้า บ่หมอง บ่มีความทุกข์ บ่มีความกระวนกระวายเร่าร้อน อันนี้คือสิ่งที่เห็นได้ สิ่งที่เห็นได้ สิ่งที่เฮาสัมผัสได้โดยเร็ว เป็นอยู่ในใจของเฮา ถ้าเฮาเฮ็ดใจให้เบิกบานได้ ความทุกข์นั้นก็สิบ่มี แต่ว่าเมื่อใดที่เฮาคิดอกุศลขึ้นมา คิดไปส่งออกไปภายนอก หาเหตุหาผลจากสิ่งที่เข้ามา โดยที่บ่ยอมรับ ก็สิเป็นทุกข์ขึ้นมา เพราะว่าทุกอย่างมันเข้ามาได้โดยการคิดปรุงแต่ง หาเหตุหาผล เฮาคิดแสวงหาว่ามันเป็นเพราะสิ่งนั้น เป็นเพราะสิ่งนี้ มันก็เลยเป็นทุกข์ แต่ว่าถ้าเมื่อใดเฮารู้ว่าเฮาเป็นทุกข์ขึ้นมา หรือว่าความคิดอกุศลเกิดขึ้น เฮากลับมาที่ลมหายใจ กลับมาที่อุณาโลม หรือว่าธาตุของจิตของเฮา ในการภาวนาที่เฮาฝึกมา หรือว่าได้ยินได้ฟังมา หรือว่าจะเป็นการคำบริกรรม สิ่งเหล่านี้เป็นสิ่งสำคัญในการใช้ชีวิตอยู่ บ่แม่นว่าจะเป็นแต่เพียงแค่การภาวนาหรือการปฏิบัติธรรม การที่เฮาใช้ชีวิตอยู่นำคนหลายๆ หรือว่านำโลกทั่วไป ถ้าเฮาบ่มีเครื่องอยู่ เฮาก็สิไปทุกข์ ทุกข์นำคน ทุกข์นำอารมณ์ที่คนอื่นเข้ามาเว้าใส่เฮา บางครั้งเขาบ่ได้เว้านำเฮา เขาบ่ได้ใส่อารมณ์ใส่เฮา แต่ว่าเฮาไปรับเอาเข้ามาว่าเขาว่าให้ ว่าเขาทุกข์ให้เฮา เฮาก็เลยไปเกิดเป็นทุกข์ขึ้นมา ทั้งที่เขาก็เว้าไปตามนิสัย ตามธรรมชาติของแต่ละบุคคล ธรรมชาติของแต่ละบุคคล นิสัยของแต่ละบุคคลก็ต่างกันออกไป จริตนิสัยของแต่ละบุคคลต่างกันออกไป แต่ว่าเฮาบ่เข้าใจ มันก็เลยเกิดเป็นทุกข์ขึ้นมา นำมาคิดใส่จิตใส่ใจเฮา เกิดเป็นความทุกข์ขึ้นมา ความทุกข์โดยที่บ่รู้โต ความว่าอวิชชา ความบ่รู้ ความบ่รู้ก็เลยเป็นทุกข์ ในเมื่อเฮารู้แล้วว่าสิ่งเหล่านั้น เวลาใดที่เฮาทุกข์ขึ้นมา ให้กลับเข้ามาที่ลมหายใจ ลมหายใจนี่เป็นสิ่งที่สละออก เป็นสิ่งที่สลัดทุกข์ออกได้ เมื่อใดที่อยู่ลมหายใจ เฮาสลัดทุกข์ออกได้ทุกเมื่อ อันนี้ก็คือการเบิ่งจิตเบิ่งใจในการอยู่กับคนหมู่มาก หรือว่าอยู่นำหมู่คณะจั่งซี้ เหมือนกับอยู่นี่มันเกิดความเคยชิน รู้จักจริตนิสัยกัน ก็เลยไปอยู่หั่น ก็ได้เห็นว่าเวลาเฮาไปอยู่ต่างถิ่นจั่งซี้ อารมณ์ความรู้สึก ความบ่พอใจของเฮา บางครั้งมันก็อยากไปตำหนิติเตียนคนอื่นบ่ มันมีบ่เนี่ย อารมณ์ อันนี้เฮาก็ไปเบิ่งอารมณ์เจ้าของนำ มันก็ได้เห็นเจ้าของว่าสิ่งเหล่านี้ยังมีน้อยมีหลาย ยังมีสิ่งใดเฮาควบคุมตัวเองยังบ่ได้ เฮาก็เห็น เหมือนกับหลวงพ่อเพิ่นถาม ได้ไปเมืองลับแลบ่ ว่าซั่น เพิ่นถาม ก็เลยว่าบ่ได้ไปแล้ว เพราะว่าเฮาก็ฮู้อินทรีย์ อินทรีย์ของเฮามันยังบ่เต็ม ยังบ่เต็ม แต่ว่ามันก็มีอยู่ แต่ว่ายังบ่เต็มร้อย ถ้ามันบ่เต็มร้อย มันก็ยังไปบ่ได้ ถ้ามันเต็มร้อยแล้ว บ่มีย้าน บ่มีย้าน บ่มีหวั่นไหว ไผสิว่าจั่งใดก็บ่หวั่นไหว ก็ไปของมันคือเก่า ถ้ามันเต็มแล้ว ถ้ามันหมุนของมันแล้ว แต่ว่าในช่วงที่มันทรงของมันอยู่ ทรงอารมณ์ เฮาทรงอารมณ์ไว้ ทรงอารมณ์ไว้ ก็มีความหวั่นไหว ความกระเพื่อม ความกระเพื่อม ความกระเพื่อมในจิต ในการ ความกลัวบ้าง ความหลายๆอย่าง ความกังวล อันนี้คืออินทรีย์เฮายังบ่พร้อม ถ้าอินทรีย์มันพร้อมเต็มแล้ว บ่มีหวั่นไหว ฝนตกฟ้าฮ้อง ย่างจงกรมคือเก่า หาวิธีเฮ็ดให้มันได้คือเก่า อันนี้คือเวลาความเพียรมันเป็นเองของมัน แต่ว่าเฮาฮู้ เฮาไปเฮาก็ฮู้ เฮาก็เลยบ่ได้ไป แต่เฮาก็ทำความเพียร สร้างสติ สร้างสมาธิของเฮาขึ้นมา สร้างอินทรีย์ขึ้นมา สร้างอินทรีย์ขึ้นมา เพื่อว่าสิให้มันได้มีกำลัง เฮาก็ทำความเพียรของเฮา ภาวนาอยู่กุฏิ อยู่ทางจงกรมของเฮา อันนี้คือเพิ่นถาม นี่เพราะว่าเฮาบ่ได้ไป โดยรู้ตัวเอง รู้ตัวเอง บ่หลอกเจ้าของ บ่ตั๋วเจ้าของ ถ้าตั๋วเจ้าของก็จะบ่รู้ความจริง ยิ่งหลอกตัวเอง ยิ่งบ่รู้ความจริง เมื่อใดที่เฮายอมรับความจริงได้ ความจริงทั้งหลายก็สิปรากฏขึ้นมาให้เฮาเห็น ถ้าเฮาบ่ยอมรับความจริง ความจริงก็สิเป็นมีแต่ความหลอกลวงมากบจิตกบใจเจ้าของไว้ ถ้าเฮายอมรับความจริงในกายในใจเจ้าของว่าสิ่งเหล่านี้เฮายังมีอยู่ เฮายังบ่หลอกเจ้าของ ก็เฮ็ดไปตามกำลังสติปัญญาของเฮา ให้ทานรักษาศีลบ้าง ภาวนาบ้าง ตามโอกาส ตามเวลา ไหว้พระสวดมนต์ก่อนนอนจั่งซี้ ก็ถือเป็นการดี ดีกว่าบ่เฮ็ดหยังเลย เฮ็ดได้น้อยได้หลายก็เฮ็ดไว้ก่อน เฮ็ดไว้ก่อน ดีกว่าบ่เฮ็ด นี่ล่ะ เอา ส่ำนี้ละ